인기척 소리에 할배가 왔나 싶다. 그래도 당신이 더 많이 먹었을 거야. 당신 속상한 일 있어? 별로 속상한 건 없는데 동네 일 때문에 그러는 거야. 동네 돌아가는 게 속상해서 술과장 먹을 거 뭐 있어. 자기 몸에 해야 되는데 병들은 사람이. 병 있는 사람은 안 먹어야지. 내 집에서 속상한 일 없으면 다행이라고 생각해. 당장 속상한 걸 그냥 넘기지 못하는 할배다. 그렇게도 모르고 그러고 되면 어떻게 해. 새끼들이고 아들이고 딸이고 며느리고 다 당신 그러는 거. 아이고 잔소리 좀 해주셔도 돼. 잔소리가 아니야. 같이 와 그러면. 야 얼른 일어나. 일어나. 잠이라도 자야 술 깨지. 한 곱이 넘겼다 했는데 매일같이 술을 먹으니 할배는 속이 터진다. 자야 술을 먹고 생각하고 중에 한 곱이 두 가지가. 두 가지가.